สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มาเด้อค่ะเด้อ เมนูนี้สงกรานต์ก็ต้องจัดเด้อค่ะ พี่น้องจ้า ตุ้มพี่ตุ้มน้องซื้อปลาสดปลานิลตัวใหญ่ๆ มาเผากินใหม่ๆ เด้อค่ะ พี่น้อง เมี่ยงปลาเผาค่ะ ก็จะมีเส้นข้าวปุ้นนะคะ พี่น้อง มีตำบักหุ่ง เอาจอ แล้วก็เบิ่งน้ำจิ้ม น้ำจิ้มถั่วลิสงคั่วพี่น้อง น้ำจิ้มซีฟู้ดถั่วลิสงนะพี่น้อง มันค่อยสิแซ่บๆ หอมๆ ข้นๆ นะคะ ข้นๆ เอาแซ่บนำกัน อ้วนห่อเลย ที่แม่เพิ่นเผาให้จ้ะพี่น้อง มากินนำกันเด้อค่ะเด้อ ฮอดไปบู๊พี่น้องนี่ เมืองอัน เส้นทางอีสานเพิ่นว่ารถติดหลายติ สุดยอด ขับแบบปลอดภัยเด้อพี่น้องเด้อ อย่าซิ่ง เมื่อยกะจอด อย่าซิ่ง อย่าซิ่ง เมื่อยกะจอด กินนำกันเด้อค่ะ จวดจวด แซ่บพี่น้อง แมงวันก็หลายคือเก่า เมี่ยงปลาเผา มากินนำกัน เจ้ากินอันกาแฟกับโกโก้นางดีไปนี่ กินแล้ว เพิ่นไปตรังพี่น้อง มีแต่คนบอกว่าอะไรนะ หมาตัวนี้ผอมลงนะ ไม่เอาห่วงยางมาด้วยนะพี่น้องจ๋า ตัวนี้เลยค่ะ กำลังมาแรงนะคะ ขายดิบขายดีเด้อพี่น้องเด้อ พี่น้องเพิ่นรีวิวให้ เพิ่นหนัก 62 เนาะพี่น้องจ๋า แล้วน้ำหนักเพิ่นลง 5 กิโลพี่น้อง ตอนนี้เพิ่นหนักอยู่ 57 นะคะพี่น้องจ๋า เพิ่นดื่มโกโก้นางบีนะคะ ประจำทุกวันก่อนอาหารเช้านะคะ พี่น้องจ๋า ผู้ใดกินหนักมื้อหนักก็จัดอีกซองหนึ่งเด้อพี่น้องเด้อ ใครไม่ชอบโกโก้นะคะ ก็มีกาแฟนางบีคือกันเด้อพี่น้องเด้อ สำหรับคนที่กินจุ ชอบกินจุกินจิบนะคะ กินข้าวหลาย กินขนมหลายนะพี่น้องจ๋า คุมหิวนะคะ เร่งระบบการเผาผลาญเด้อพี่น้องเด้อ ทำให้เราอิ่มนานอิ่มไวนะคะ ปลอดภัยพี่น้องจ๋า ไม่โยโย่แน่นอน เพราะว่ากาแฟและโกโก้ของนางบีนี่เพิ่นบ่มีกลุ่มยากดประสาทเลยค่ะ ผู้ใดสนใจสอบถามข้อมูลเพิ่มเติมนะคะ แล้วก็รีวิวได้นะจ๊ะพี่น้องจ๋า เอาจวดไปที่นี่ แซ่บแซ่บ เผ็ดกินเด้อพี่น้อง แมงวันชอบเองเมนูเนี้ย ถึงจุดนี้ กินบ่มีแมงวันก็บ่แม่นล่ะพี่น้อง มันกวนได้โล่นะ โอ้ย แบบไง หยิบระวังกลางกันเด้อ ปลานิลมันไม่ค่อยมีหรอก มันเป็นก้างใหญ่ มันเป็นปลาขาว ปลาขาวกินอย่างนี้นี่ว้าย แต่งเงือก มันๆ หวานๆ หอมๆ อย่ากวนตะ กินช่ำๆ เนี่ย มันไม่เผ็ดจ้ะ เนี่ยไม่เผ็ดอร่อย ใส่น้อยมันก็จะไม่ฉ่ำ แม่เป็นขัวบักทั่วให้ ขัวแล้วตำให้พร้อมพี่น้อง แซ่บ เมนูนี้มันต้องใส่ผักหลายๆ พี่น้อง นี่ใส่สะระแหน่ด้วยปลาโหระพา นี่โหระพายายนี่พี่น้อง นี่แมงวันไหม จับมาขัวกินไปได้หรอ ขัวนี่ตายนี่ เอาคำใหญ่ตาสวดไว้เหมือนกันพี่น้อง อู้ ใหญ่โพด อร่อย มันกวนหลาย หอมสลัดก็อร่อยนะป๊า ปลามันๆ พี่น้อง เนื้อปลาไหล แมงวันอยู่เลย เพี้ย เป็นตาเผ็ดโพดอะไรเลย เออ เอาเข้าไปเลย ครับพี่น้อง เพิ่นว่าเมนูเพื่อสุขภาพพี่น้อง เมนูนี้บ่อ้วน กินปลาก็ไม่อ้วน กินผักก็บ่อ้วน อ่ะ ได้เจจริงจัด ถามมันไม่ได้ดอก ไล่ยังไงก็ไม่หมดจริงๆ นะ ดักทุกวัน เนาะ มันเบิดแล้วเนาะ มันบ่แม่นแต่อยู่เฮียนมาเฮียนจากเจ้าของเนาะ มันมาทุกหม่องแล้วพี่น้อง แมงวันแหม วิ่งมาจากไหนก็ไม่รู้ ใส่โหระพาสะระแหน่ แซ่บๆ มันก็แซ่บแต่ ข้าวปุ้น หนูทำเป็นจับๆ ไว้ ใช่อย่างเงี้ย เอาเทลงไป ผู้ใดบ่มักข้าวปุ้นก็เอาเส้นหมี่ หมี่ขาวพี่น้อง ก็แซ่บ ไอ้ยะ ไอ้ยะ ปลา แซ่บมัน ใส่ซอสตักอ้วน ใช่ มันเริ่มเละตุ้มเป๊ะ มันเปิดหน้ามันไว้ มันเลยแห้ง อ่ะ ใบสลัดปะ เอามา ใบสลัดทอดกับแซ่บ มาเลยพี่น้อง แมลงวันใส่กัน กินไปปัดไปเนี่ยครับ ไม่ปัดไม่ได้ดิ มันเล่นนะดิ เนื้อปลาข่อยตก อุ้ย อุ้ย เฮ้ย มันฮอกอ่ะ ปากมันอ่อนหน้าไหม มันย้วย อ๋อ ใบสลัดเนาะ ตัวนี้ไม่ได้ อันนี้กินแล้วปะ มันก็สิหวาน ใช่ อะไรวะ ผักกาดมันก็สิหวาน ขนาดเอาไปลวกยังอร่อยเลยเนี่ย แซ่บ ไอ้บูทูอยากกวนด่ะ ให้เรากินก่อนด่ะ มีตุกปากนี่แมลงวันนะ ไม่ต้องตามมันประเทศไทย ไปภาคไหนๆ คุณก็เจอมัน คือมันอะ แม่นตะ คือนี่ยังแซ่บ กินแกงกับมันเบิ่ง มันต้องหักกลางออก นี่ แม่เนี่ยก็ได้ นี่บ้าน โอ้ แซ่บ พี่น้อง กลางออกแต่ว่า อันนี้บ่ออก เนี่ยก็ อันนี้อันแม่ คีบ เออ ไม่ต้องเอาครีมออกพร้อม กินปลานี่ก็บ่แม่นกินง่ายๆเด้ บ่เด้ เออ แม่น เจ๊เอาเลย เอาจานมาแล้ว เอาตัวไหม เอาอันนั้นแหละ นะ ตัดตัวเลย อ้าย แซ่บแฮง แซ่บ แซ่บเนาะ ยังไม่เมี่ยงไม่รู้เลย ตักแบบนี้ว่า มันดีเลยนี่ คำว่าเมี่ยงก็คือ การเอาผักมาห่อ นี่ ใส่จั่งซี้ คำว่าเมี่ยง อยากกินผักตามเลย เอา พี่น้อง น้ำจิ้มมันหน่อยเนาะ อ๋อ จอดไก่นี่ล่ะ น้ำจิ้มจัดจ้านมันๆ เฮ้ย จิ้มนี่ใหญ่เลย มันถั่ว หอม หวานเปรี้ยวเค็ม แซ่บบ่แซ่บเบิ่ง น้ำจิ้มข่อยบกเหรอ เพราะว่าพระเอกเงือกสีคนตักเป็น น้ำจิ้มอร่อย อร่อยจริง อร่อยจริง ใส่กันไปแล้วกัน ซื้อน้ำจิ้มซีฟู้ดไปพี่น้อง ของนี่ล่ะ เราไปซื้อบักถั่วดินมาคั่ว นี่แหละ คั่วใหม่ๆ คั่วแล้วก็ตำ มักแหลกหลายแหลกน้อยก็แล้วแต่ กะเทน้ำจิ้มซีฟู้ดใส่ไปแล้วคนโคเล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 พี่น้อง จบข่าว แซ่บ คำใหญ่ตาสวด มึง อ่ะ เอาไปเสร็จ แซ่บ หม่องขี้โผมันนี่แซ่บพี่น้อง มันๆเนาะ ขี้โผปลา เราก็รู้สึกอิ่มนะ เพราะเราซัดไปหลาย น้ำนะ แซ่บ ข่อยท่านนี่อิ่มอยู่ หากกินเบิดนี่ชั่วโมงหนึ่งพี่น้อง กินอีกโดนแหละ ว่าอย่างมันกินนานเลย ตัวมันใหญ่ ดูเด้อ น่าจะโลเรือนี่ปลานี้ ตัวใหญ่ขนาดนี้เนี่ย เรากินแบบอย่างนี้เลยนะ แซ่บ เอาน้ำมาหน่อย แนะนำเลยนะคะพี่น้องจ๋า เมนูนี่ เมี่ยงทะเล เมี่ยงปลาเผาก็ได้เด้อพี่น้อง พี่น้องสิจัดอลังการกว่านี้ ไปซื้อหอยแครงมาเด้อค่ะ หอยแมลงภู่เนาะ ลวกแล้วก็นึ่ง มีเทิงปลา มีเทิงหอยใส่ ผักใส่ น้ำจิ้ม โอ้ย แซ่บแฮงพี่น้องจ๋า แนะนำนะคะ ตุ้มพี่ตุ้มน้องสงกรานต์ปีนี้เด้อ ถ้าเบื่อแจ่วฮ้อน ถ้าเบื่อหมูกระทะ เอาเมี่ยงเลยค่ะ เมี่ยงปลา เมี่ยงทะเลนะคะ เอา สำหรับคลิปนี้อีหล่าพากินกับเพจมิวสิกกะ มากินเมี่ยงปลาเผาแซ่บๆให้พี่น้องเบิ่งนะคะ เมนูเพื่อสุขภาพเด้อค่ะพี่น้องจ๋า ไปแล้ว สวัสดีจ้า จ้า